মানুষর কোনো অধিকার নাই যে হাতা হাড়ি লইব। পরীক্ষা শেষ হওয়া করিব। তোর কথা ন বুঝি রে। পরীক্ষা চলে। একটা যুবক দিয়ে আস্তে আস্তে হতো 16, ইতে লেখে 12। ইয়ান হল পরিদর্শকে দেখে, দেখলে তুই লেখে ছোড়া, আর নলে হাতা লইলে তারি কোনো টাইমর আগে ন পারবি পরীক্ষার হল। আল্লাহ কথা বন্দা, তোমার সামনে গ্লাস আছে তো দুয়া, উগ্গোর মধ্যে পেশাব ফুরাইয়ে, আর উগ্গোর মধ্যে দুধ ফুরাইয়ে, তোমার আতর মধ্যে বিস্কিট দিয়ে। কি দিয়ে দে? বিস্কিট। এখন তুমি যদি তোমার বিস্কিটটা পেশাবত ভিজো, ভিজিবো না? হয়তো যেনতে পেশাব ভিজের কা, ভিজাইবার ক্যাপাসিটি, যোগ্যতা ইয়ান দিয়ে দে হবে। দুধত যদি মানে বিস্কিটটা দুধত ভিজাইলে ভিজিবো না? দুনো মিক্কা ভিজে। তো আল্লাহ বিস্কিটটা আমার আতত দিয়ে, দুধত ভিজাইলে বেহেস্তত যাইবা, পেশাবত ভিজাইলে দুজখত যাইবা। পেশাবত ভিজন্নান হারাম, দুধত ভিজন্নান হালাল। এ কথা বুঝাই দিবার লাই লক্ষ লক্ষ নবী রসুল পাঠাইয়ে। নবী রসুলর পরে কিয়ামত পর্যন্ত মানুষরে এ কথা বুঝাইবার লাই। এই আতত বিস্কুট আছে দে ইয়ান চাইস, পেশাবত ভিজাবি, পেশাবত ভিজাইলে জিন্দেগি শেষ, দুজখত যাবি, দুধত ভিজা জিন্দেগি সফল অইবো, জন্নত পাবি। ইয়ান জাগায় জাগায় উলামায়ে কেরাম অলে কিয়ামত পর্যন্ত মানুষ অলরে বুঝার। এরপরেও যদি হনিকিয়ে নিজর ইচ্ছায় বিস্কুটটা পেশাবত ভিজাইয়ে দে অয়, দুজখত যার দে অয়, আল্লাহ তাআলা কি দোষ? তোর কিন্তু বেরিয়ে যায় না, তো তাহলে দুনো মিক্কার এখতিয়ার দিই, এডেও ভিজাইত পারিবি, এডেও ভিজাইত পারিবি। দুনো মিক্কার এখতিয়ার আমি আল্লাহ তোরে দান করি। তুই হইক্কে যর ইয়ান চাই দে, তুই অর্ডার দিয়ে তো সন্তান আঁই দিই দে, আঁত্তুন চাইতে বলিও আঁই দিতাম, হইক্কে যর ইয়ান চাই দে। ব্যবসা গরিলেও টিঁয়া পাবি, সুদ খাইলেও টিঁয়া পাবি, দুনো মিক্কা টিঁয়া হামাইত পারে। তুই বন্দা হন্নান ধরর ইয়ান চাইবল্লা দুনিয়াত পাঠাই দে। বিয়া গরিলেও সন্তান পাবি, জেনা গরিলেও সন্তান পাবি। তুই বন্দা হন্নান গরর ইয়ান চাইবল্লা দুনিয়াত পাঠাই। দুনিয়া পরীক্ষার হল। সুযোগ বেগ্গুনরে দিবো। সুদখুর অলেও টিঁয়া হামাইত পারিবো, ঘুষখুর অলেও টিঁয়া হামাইত পারিবো। জেনার মাধ্যমে পৃথিবীত সন্তান আইবো। ই বেগ্গিন আল্লাহ তাআলা দুনিয়াতে দিবো। তুই পরীক্ষা যর, তোমারে পরীক্ষা গরিবো। এতাল্লাই আল্লায় ফারে দে জিনিস হনো বন্দায় ফারে বুলি মনে গরে, ইয়ানরে হয় শিরিক ফিস সাফা। আল্লাহর গুণাবলীর মধ্যে অংশীদার গরে। শিরিকর তৃতীয় নম্বর প্রকার, শিরিক ফিল এবাদত। শিরিক ফিল এবাদত। ইবার দুই ভাগ। এক ভাগ অইয়ে দে এবাদতর মালিক কেবলমাত্র আল্লাহ, ইয়ানরে বিশ্বাস ন গরি অইন্য হনিকে এবাদতর মালিক মনে গরিয়েরে ইবার এবাদত গরন, অথবা এবাদতর বিশেষ রুকন ইবার সামনে নত গরন। 2 নম্বর, এবাদত ইয়ান আল্লাহর লাই ন গরি মানুষরে দেহাইবার লাই গরন। ইয়ান উগ্গা শিরিক। এবাদত গরা ফরে দে হাল্লাই? আল্লাহর লাই। আঁরা নমাজ ফরিয়ুম, নমাজ ফরিয়ুম দে হাল্লাই? রুজা থাইক্যুম, হারে রাজি গরিবল্লাই? কুরবানি গরিয়ুম, হারে রাজি গরিবল্লাই? আঁর ফুরা জীবন্নান উৎসর্গ গরিয়ুম দে দলর লাই নয়, আল্লাহর লাই। আল্লাহ। قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে নির্দেশ দের, ও আমার হাবিব, অনে এ কথা হন, إن صلاتي, নিশ্চয় নিশ্চয় আমার নামাজ, ونسكي, আমার কুরবানি, ومحياي, আমার জীবন, ومماتي, আমার মরণ শুধুমাত্র একজনর লাই, ইবা অইয়ে দে لله رب العالمين. মুসলমানর যাবতীয় এবাদত কেবলমাত্র কার? আল্লাহর লাই। এতাল্লাই শিরিক ফিল এবাদত মানি এবাদতর মধ্যে হনিকারে অংশীদার মানা। যেন নাকি সিজদার মালিক হন? বেগ্গুনে ন হঅ, তাইলে গম অইবো, এ সুযোগ আর ন পাইবো। এককাল এলাকার যুবক অল মিলিয়েরে গান গইত্তো দে। ইয়া যুবক অল এক্কান দিন বইয়েরে এলাকার মানুষরে কিছু কোরআনর হতা হইতো। এরফরে যদি এরে শিরিকত্তুন বাঁচি ন ফারো দে, আল্লাহরে যাইবা হইবা, হনো মুখ ন দেখাইবা। আঁরা ন বুঝি, কিয়া ন বুঝিস? বছরে বছরে ন বুঝে। ও সিজিদার মালিক হন? সন্দেহ আছে না? যাত্তু যাত্তু সন্দেহ আছে, আত তুলো। সন্দেহ নাই। সিজিদা কেবলমাত্র গরা যাইবো দে হারে? নবীরে? অলিরে? আর কিয়ারে গরা? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আল্লাহ ছাড়া অইন্য হনকিয়রে যদি সিজদা গরন্নান বৈধ অইতো, لأمرت المرأة أن تسجد لزوجها, আঁই নবীয়ে নির্দেশ দিতাম দে পৃথিবীর সমস্ত স্ত্রী অলরে তারা যেন তারার স্বামীরে সিজদা গরে। একদিন রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এভাবে বলে, উট উগ্গা আইয়েরে হুজুররে সিজদা গইজ্জে। উট, উট, উট চিনন না? সৌদি আরবত বেশি। এত গরম, সইতে পারে না। উট গরম, মানে, পাগল দেখতে না। আরবিত হয় দে জমল, আরবিত হয় দে কি? জমল। এই উট রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আইয়েরে সিজদা গইজ্জে। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, উটে যদি অনরে সিজদা গরিত পারে, আঁরা কেন ন পারি? আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, উটে আঁরে সিজদা গরিয়ে দে নয়, সিজদা কেবলমাত্র গরা যায় দে আল্লাহরে। আল্লাহ ছাড়া হনকিয়ল্লাই সিজদা গরার অনুমতি নাই। ইসলাম ধর্মর মধ্যে কিয়ামত পর্যন্ত লাই অবৈধ ঘোষণা গরিয়ে। এক আল্লাহ ছাড়া আর হনকিয়র সামনে মাথা নত গরা ন যাইবো, সিজদা গরা ন যাইবো। سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا نبی ہو یا ولی ہو، یا نبی ہو یا ولی ہو، یا کہیں اپنا نبی۔ আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, উটে আঁরে সিজদা গরিয়ে দে নয়, উটে আঁরে সালাম গরিয়ে দে উটর নিয়মে। তোঁয়ারাত্তুন লাইগ্যে দে উটর হল্লা ইবা লম্বা দে সিজদা গরিয়ে ফান এনে লাইগ্যে দে, উটে আঁরে সিজদা গরিয়ে দে নয়। সিজদা কেবলমাত্র গরা যাইবো দে আল্লাহরে। খবরদার, তোঁয়ারা হনকিয়রে সিজদা ন গরিবা। আল্লাহ পাকে কোরআনে মাজিদত বয়ান ফরমার, لا تسجدوا للشمس ولا للقمر واسجدوا لله। সূর্য আলো দে, সুতরাং সূর্যরে হনকিয়ে সিজদা ন গরিবা। চন্দ্রয় আলো দে, সুতরাং চন্দ্ররে হনকিয়ে সিজদা ন গরিবা। واسجدوا لله, বেগ্গুনে মিলিয়েরে সিজদা গরিবা দে হারে, বড় গরি হঅ চাই। আল্লাহ ছাড়া অইন্য হনো মিক্কা সিজদা গরনর অনুমতি নাই। যে যিয়ান হনো হোক, ইয়ানর উঅরে ন অটল থাহন, গেইল দঅক, কারি গেইল ফুইন্যম দে অসুবিধা নাই। এক্কেবারে গেইল ফুইন্যম দে অসুবিধা নাই। এরপরও আল্লাহ ছাড়া পৃথিবীত হনো কিয়র সামনে মাথা নত ন গরিবা। শিরিক হঅ প্রকার দিয়ে? উগ্গা আল্লাহর জাতর মধ্যে অংশীদার গরন, গুণাবলীত অংশীদার গরন, এবাদতত অংশীদার গরন। শিরিক অইলদে সবচেয়ে বড় জুলুম। এতাল্লাই লুকমান আলাইহিস সালামে নিজর সন্তানরে হদ্দে, لا تشرك بالله, ও ফুত, শিরিক ন গরিগিয়ো, কিয়া? إن الشرك لظلم عظيم। শিরিক অইয়্যে দে পৃথিবীর সবচেয়ে বড় জুলুম। জুলুম হারে হয়? জুলুম হয় দে وضع الشيء في غير محله। যিয়ান যিয়ত রাহা ফরে, ইয়ত ন রাহিয়েরে অইন্য জাগাত রাহন, ইবারে হয় দে জুলুম। ইবারে হয় দে কি? জুলুম। ইয়ো বন্দাত্তুন এবাদতর উপযুক্ত মনে গরা ফরিবো দে আল্লাহরে, ইবা আল্লাহর জাগার মইধ্যে নিজর বানাইয়া মূর্তিরে আনি দিয়ে, আল্লাহর জাগার মইধ্যে নিজর পীররে আনি দিয়ে, আল্লাহর জাগার মইধ্যে আরেক্কান আনি দিয়ে গায়রুল্লাহ, হদ্দে ইয়ানও এতল্লাই পৃথিবীর সবচেয়ে বড় জুলুম। আল্লাহর জাগাত অইন্য কিছুরে কি গরন? অংশীদার গরন। এতল্লাই إن الشرك لظلم عظيم। শিরিক অইয়্যে দে বড় জুলুম, শিরিক অইয়্যে দে কবিরা গুনার রাজা। এক সময় রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলরে প্রশ্ন গরেদ্দে, "ألا أنبئكم بأكبر الكبائر؟" আঁই তোঁয়ারারে গুনার জগতর বড় বড় গুনা, ইনর বেফারে তোঁয়ারারে অবগত ন গরি গিয়ো? قالوا بلى يا رسول الله. সাহাবায়ে কেরাম অলে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অবশ্যই গরি বয়ান গরন। আল্লাহর পয়গাম্বরে হঅর, পৃথিবীর মধ্যে যত অপরাধ আছে, হদিন অপরাধ আছে দে বেশি বড় অপরাধ। 1 নম্বর অইয়্যে দে الكبائر الإشراك بالله, আল্লাহর লয় হনকিয়ারে অংশীদারিত্ব গরন, وعقوق الوالدين। 2 নম্বর মারাত্মক গুনা অইয়্যে দে নিজর মা বাফর লাই, নিজর পিতা মাতা যারা আছে, ইতারার অবাধ্য অন, ইতারারে হষ্ট দঅন। 3 নম্বর অইয়্যে দে وقتل النفس, হনো হারন ছাড়া অন্যায়ভাবে মানুষ অলরে হত্যা গরন, মানুষ মারি ফেলন। 4 নম্বর অইয়্যে দে وشهادة الزور, মিছা সাক্ষী দিয়েরে নিরীহ মানুষরে জিয়লখানার ভিতর বন্দি গরি রাখন। এই মিছা সাক্ষী পৃথিবীর জগতর নিকৃষ্টতম কবিরা গুনা, নাউজুবিল্লাহ। হবান অইয়্যে দে চাইরিয়ান গুনার জগতর রাজা। আকবারুল কাবায়ের, বড়ত্তুন বড় গুনা অইয়্যে দে 1 নম্বর, الإشراك بالله, যারা শিরিক গুনা গরে, আল্লাহর লয় হনকিয়ারে অংশীদারিত্ব গরে। 2 নম্বর অইয়্যে দে وعقوق الوالدين, যারা মা বাফর নাফরমান, সামনে শবে বরাত আইয়ের, ন দেইবা নে? বউত মানুষ আছে তো ফুরা বছর টিয়া খবর নাই। শবে বরাতর সমত 5 টিয়া দি টেক্কা উগ্গা লই, মসজিদত ইতার হুজুমর লাই ইমামর মুখদি কেরাত ন আইয়ের, ইতে সওয়াব বেগ্গিন এক দিনে লই ফেলাদ্দে। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, কদরর রাইত, বরাতর রাইত, লাইলাতুন নিসফি মিন শাবান, শাবানর 15 তারিখের রাইত, এবং লাইলাতুল কদর, রমজানর শেষর 10 দিনর বেজুড় রাইত, ইনর মধ্যে আল্লায় কোটি কোটি মানুষ অলর গুনা মাফ গরি দিবো। কিন্তু হদুন মানুষ আছে দে এমন বদবখত বদনসিব, আল্লায় এইল্লা মুবারক রাইতর মধ্যে তারার গুনা মাফ ন গরিবো। তারার গুনা এদিন একবারে বেগ্গুনে গুনা মাফ ফাইবো। কিন্তু হদুন বদনসিব এন আছে দে, ইতারার গুনা কি ন গরিবো? মাফ ন গরিবো। তো 1 নম্বর অইলো মুশরিক, 2 নম্বর অইলো দে মা বাফর নাফরমান। তাহলে মা বাফর চোখর ফানি ফেলাইয়েরে, অনরা মসজিদে চোখর ফানি ফেলাইলে হাম ন অইবো। ঘরত মা বাফরে আঁসাইয়েরে, অডে যাইয়েরে অনে হাঁদন গই। এক ফুটা চোখর ফানি ফেলাইলে ইবা জাহান্নামত্তুন বাঁচিবল্লা যথেষ্ট অইবো। আর এডে মা বাফরে ইন্দি চোখর ফানি ফেলাই, অনে এডে চোখর ফানি ন, নাকর শিন তো বাইর অইলে আল্লাহ দিন আর কবুল ন অইবো। মারাত্মক গুনা মা বাফর নাফরমানি। 3 নম্বর অইলো وقتل النفس, অন্যায়ভাবে মানুষরে হত্যা গরন, ইয়ান অইলো হত বড় অন্যায়। হাদিস শরীফর মধ্যে আল্লাহর পয়গম্বরে বয়ান ফরমার, হদ্দে তামাম পৃথিবী তছনছ অই যক গই, সমগ্র পৃথিবী ভাঙি যক গই, দুনিয়া বরবাদ যক গই, তামাম পৃথিবী নষ্ট অই যক গই, পৃথিবী ক্ষত বিক্ষত অই যক গই। ইয়ান বলে আল্লাহর হাছে এমন বেফার নয়। একজন মুসলমানর, নিরীহ মুসলমানর রক্তপাত যদি জমিনত অয়, তামাম পৃথিবী ধ্বংস অনত্তুন বারা বেশি মারাত্মক বলে আল্লাহর হাছে একজন নিরপরাধ নিরীহ মুসলমানর রক্তপাত জমিনর মধ্যে অন, নাউজুবিল্লাহ। وقتل النفس। 4 নম্বর পদ وشهادة الزور, মিছা সাক্ষী, মিছা সাক্ষী। এক হাদিসর মধ্যে আছে, আল্লাহর পয়গম্বরে চাইরুয়ান বয়ান গরেদ্দে, যেত্তে শিরিকর হতা হঅর, এত্তে আল্লাহর পয়গম্বর এলান দিয়ে, শিরিকর হতা হঅদ্দে, الإشراك بالله وعقوق الوالدين وقتل النفس, শাহাদাতুজ জুর যেত্তে আইস্যে বলে, আল্লাহর রসুল এলান দিয়ে দে তুমি কে গিয়ে। মানে গুরুত্ব বুঝাইবার লাই, মানে মিছা সাক্ষী দেওয়া, ইয়ান এত বড় মারাত্মক অন্যায় যে শিরিক গরন, মা বাফর নাফরমানি গরন, অন্যায়ভাবে মানুষ হত্যা গরনত্তুন হনো হয়তো কম নয়, মিছা সাক্ষী যিয়ান আছে। এতল্লা শিরিক গুনা ন গরিবা, আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। ووصينا الإنسان بوالديه। আল্লাহ শিরিকর হতার ফর ফর ইয়া হদ্দে, মা বাফর লাই ভালা আচরণ গরো, মা বাফর লাই ভালা আচরণ গরো। কিয়া? আল্লাহর হকর ফর ফর মা বাফর হকর হতা হইয়ে দে কিয়ল্লাই? হদ্দে পৃথিবীর মধ্যে সন্তান আগমন গরিবল্লাই সববে জাহেরি অইয়ে দে মা বাফ। বাস্তব হারন অইয়ে দে আল্লাহ, বাহ্যিক দৃষ্টিকোণ থেকে হারন অইয়ে দে মা বাফ। এতল্লাই আল্লাহ আল্লাহর হকর ফর ফর হদ্দে লাগাইয়েরে, ووصينا الإنسان بوالديه। মা বাফর লাই ভালা আচরণ গরো। কিয়া? حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير। মা বাফর লাই ভালা আচরণ গরো। ইয়ার মধ্যে আল্লাহ দুনোজনর হতা আগে দি হইয়ে, মা বাফ দুনোজনর হতা। কিন্তু ইয়ার ফরদি যাইয়েরে মার হতা এক্সট্রা হর। মার হতা এক্সট্রা হর। কিয়া? হয়তো মার এন হদিন হষ্ট আছে দে, যিনর মধ্যে বাফ শরিক নাই। মার হদিন হষ্ট আলাদা এন আছে দে, যিন দুনিয়ার হনো বাফে হনোদিন গরি ন ফারিবো। এইল্লা হদিন হাম আছে, যিনর মধ্যে শুধু মা একাই অংশীদার, আর হনিক্কা ইনর ভাগ ন লয়। যেমন, حملته أمه وهنا على وهن। হষ্টর ফর হষ্ট অনুভব গরি, ধৈর্য ধারণ গরি, মায়ে আঁরে এবং অনরে দীর্ঘ 9 মাস, 10 মাস ফইয্যন্ত গর্ভ ধারণ গরি। বাইচ্চা ইবা ফেডর ভিতর যত মোটা, ইবার চাপ তত শরীরর মধ্যে ফরের। বাইচ্চা ইবা যত মার গর্ভর মধ্যে শরীর বাড়ের, মার গর্ভর মধ্যে ইবার চাপ, ইবার ওজন তত বাড়ের। وهنا على وهن। আল্লাহ হদ্দে, মা হয় দে ইবারে, যিবায় অনরে ছোটবেলার মধ্যে গর্ভ ধারণ গরিয়ে দে, মায় নিজে গর্ভ ধারণ গরিয়ে দে, হাজারো হষ্ট অনর ফরেও জিন্দেগিত হনোদিন কমপ্লেইন ন গরে, থানাত যাইয়েরে মামলা ন গরে। এতবার ফোয়ায় মার ফেডর ভিতর থাইয়েরে এত লাথি মারিয়ে দে, মায় ফিছার টেবলর মধ্যে বাজি গিয়ে চোগর ফানি ছাড়ি দিয়ে, হনিক্কারে হইও ন ফারের, সইও ন ফারের, ফিছার টেবলত এলান দি বইয়েরে চোগর ফানি ফেলাই ফেলাইয়েরে হাঁদের। হনোদিন হনিক্কারে দুঃখ প্রকাশ ন গরে। যত দিন বাড়ে তত মাত্তুন ফোয়া ইবার প্রতি মুহাব্বত বাড়ে। মুহাব্বত বাইত্তে বাইত্তে এমন বাড়াবাড়ি যাইবো দে, যেত্তে নাকি ডাক্তরে হাসপাতালর মধ্যে অপারেশন গরাইতে হয়, বাফত্তুন ফুছার লয় দে ডাক্তরে, মা চঅ নে ফোয়া চঅ? বাফে হয় আঁত্তুন ফোয়া ন লাইবো, গাছ তাইলে গুলার অভাব ন অইবো, মারে বাঁচো, মারে বাঁচো। শব্দ ইবা যেত্তে মার হানত আইয়ে, মায় বিছানাত্তুন ডাক মারে দে, না, না, ডাক্তর সাব, আঁই তো ইজনে মরি যাইগই, আঁর ফোয়া দুনিয়ার মধ্যে আইয়ক, আঁর ফোয়ার হনো ক্ষতি ন অইবা। এই যে ফোয়ার মুখত্তুন ন দেহে, এই যে ফোয়া হইলে ইয়ার তো ন জানে, এরফরে মায় নিজে ফোয়া ইবার লাই নিজর জান দি ফেলাইতে চাদ্দে। এই মুহাব্বত দুনিয়ার হনো মুহাব্বতর লাই তুলনা গরা ন যায়। ইন কেবলমাত্র আল্লাহ প্রদত্ত মুহাব্বত। এই যে ফোয়া ন দেহে, জান দি ফেলাইতে চাদ্দে ফোয়ার লাই বুলি। হনে? মায়। ওই গর্ভধারণর মধ্যে মায় যে হষ্ট গরি ইয়ানর মধ্যে ইন্দি হষ্ট আর ইন্দি মুহাব্বত বাড়ে। হষ্ট আর মুহাব্বত বাড়ে। এতল্লাই উলামায়ে লেহেদ্দে, মাইয়াফোয়া যেত্তে গর্ভ অবস্থার মধ্যে থাইবো, ইবারে মানসিক চাপ সৃষ্টি ন গরিবো। উনি তারা বিশ্বাসে বছর কম দিই। কম দিই। ইফতারি সময় আঁরা মাইনষরে দিয়া তো না, দেখা যায় তার মারে ধরিয়া না, ইবারে মানসিক চাপ সৃষ্টি করে। কুরবানি গরু গোস্ত 3 কেজি দিলে আর 2 কেজি দিয়ে। এই মানসিক চাপ সৃষ্টি যেবা আছে, ইবার দ্বারাই অনেক সময় মাইয়াফোয়ার ব্রেইনর তো ক্ষতি অয়, ভিতরে আছে দে সন্তান ইবার তো ক্ষতি অয়। মার গর্ভে। এতল্লাই সন্তান যেত্তে গর্ভত আইবো, মারে, অনর স্ত্রীরে, অনর বউরে, মানসিক চাপ সৃষ্টি ন গরিবো। মানসিক চাপ সৃষ্টি গইল্লে নাতি যিবা অইবো মধ্যস্থি গরিবো দে যাই। ইবারে ফ্রেশ রাখবে। এক হাজার বেশি বেশি কোরআন তেলাওয়াত গইত্তে অইবো। বেশি বেশি দরুদ শরীফ ফইত্তে অইবো। ইন গইল্লে লাভ কি অইবো? অর্থাৎ মার গর্ভের ভিতরে থাইয়েরে সন্তান অই শিখিবো। সুবহানাল্লাহ। আঁর গর্ভত যেদিন অইতে সেদিন অইতে, ও হরিয়ে বাবা ধর নাম্বারে সময় দিয়ে, মোবাইল লই, আরে, আমার না। বুঝলেন না? কি? টেলিভিশন, মোবাইলে সাথ কানে। ইন যেত্তে গর্ভ অবস্থার মধ্যে মায়ে এক জাগাত আছে, ইনর আসর যাইয়ে ফরিবো তো ফুয়ায় যাইবো। ইতে ক্লাস 4-ত থাইতে হইবো তো বাবার আল্লাহ ভিডিও মোবাইল আছে, আমরা স্কুলত আছে। হারাম কি? ওই গর্ভ অবস্থার মধ্যে মা কি গরিয়ে দেবো? একটা মোবাইল চাই। ও মা বোন, নিজর সন্তানরে দুনিয়াত আইবার আগে নিজে নষ্ট ন গরিবা, বরবাদ ন দিবা। আল্লাহর ওয়াস্তে নিজর সন্তানরে নিজে বরবাদ ন দিবা। বেশা বেশি কোরআন শরীফর তেলাওয়াত গরো, বেশা বেশি নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরুদ শরীফর আমল গরো। অনর সন্তান দুনিয়াত আইলে কোরআনর হাফেজ অইবো, কোরআনর আলেম অইবো, নবীরে মুহাব্বত গরইন্না অইবো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। মার এক্কান কষ্ট, ইয়ানর মধ্যে বাপ শরিক নাই, ইয়ান অইলো গর্ভ ধারণর কষ্ট। আর এক্কান অইলো وفصاله في عامين। 2 বছর পর্যন্ত মায় নিজর বুকর দুধ দিয়েরে সন্তান ইবারে লালন পালন গরে। বাহ্যিক দৃষ্টিতে লালন পালন মায় গইল্লেও বাস্তবিকভাবে লালন পালন গইজ্জে দে হনে? আচ্ছা, উগ্গা সন্তান দুনিয়াত আইয়নর ফরে মার বুকর মধ্যে দুধ সৃষ্টি অয় দে, নাকি দুনিয়াত আইবার আগে অইতে সৃষ্টি অয়? দুধ আইয়ে দে দুনিয়াত আইয়নর ফরে। কিন্তু ইবা সৃষ্টি গইত্তে, বানাইতে আল্লায় মাইয়াফুয়া বানাইবার সময় বানাইয়ে। কিয়া আল্লায় জানে দে ইবা একদিন বড় অইবো, ঘরত্তুন দেহাশুনা গরিয়েরে এক জাগাত ইবারে বিয়া দিবো, ইবার স্বামীর লয় বিশেষ সাক্ষাৎ অইবো। সাক্ষাতর হারনে স্বামীর ফিডত্তুন এক ফুটা নাপাক ফানি ইবার রেহেমর মধ্যে আইবো। রেহেমর ভিতরে আল্লায় তিন অন্ধকারের ভিতরে এই এক ফুটা নাপাক ফানি ইবারে স্থানান্তর গরিবো। ইয়ার ফরে প্রতি 40 দিন পর পর ক্রমান্বয়ে ইবারে পরিবর্তন গরি সুন্দর একটা বাইচ্চা সৃষ্টি মার গর্ভর ভিতরে আল্লায় গরিবো। ইয়ার ফরে ইবা দুনিয়াত আইয়েরে মার বুকত্তুন দুধ হাইয়েরে লালন পালন গইত্তে ফারে বা, ইনর ব্যবস্থা আল্লায় অনেক আগে অইতে গরি রাইখ্যে। সুবহানাল্লাহ। ইনর মধ্যে বাপ কি নাই, শরিক নাই। এতল্লা এক সাহাবী আইয়েরে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফুছার গরেদ্দে, من أحق الناس بحسن صحابتي؟ হুজুর, আঁর সবচেয়ে উত্তম খেদমত, উত্তম আচরণ হনে বেশি ফাইবো দে, হকদার হন? আল্লাহর পয়গম্বর বয়ান ফরমার, তোঁয়ার সবচেয়ে উত্তম ব্যবহার পাওয়ার 1 নম্বর অধিকারী অইয়ে দে তোঁয়ার মা। সাহাবী ইবা হদ্দে, ثم من؟ হুজুর, ইয়ার ফরে হন? আল্লাহর পয়গম্বর হদ্দে, তোঁয়ার মা। সাহাবী ইবা হদ্দে, ثم من يا رسول الله؟ হুজুর, তারফরে হন? আল্লাহর পয়গম্বর তৃতীয়বার হদ্দে, তোঁয়ার মা, তোঁয়ার মা। ইয়ার ফরে সাহাবী ইবা হদ্দে, হুজুর, তারফরে হন? আল্লাহর পয়গম্বরে চতুর্থবারের মধ্যে হদ্দে, তোঁয়ার বাপ। মার হতা হবার হইয়ে? তিনবার। বাবার হতা একবার। হদ্দে মার হতা তিনবার কা হইয়ে? মার তিন্নান হষ্ট বাফে জিন্দেগিত বরদাস্ত গরিত ন ফারিবো। ইনর মধ্যে বাপ শরিক নাই। বাফে মার্কেটত্তুন হঅর কিনি আনি দিয়ে দে, অসুখ অইলে ডাক্তার হাঁছে লই গিয়ে দে, ইন বেগ্গিন বাফে গরিয়ে দে। কিন্তু তিন্নান হষ্ট এমন আছে যে যিনর মধ্যে মা একাই শরিক। 1 নম্বর গর্ভ ধারণ গরা, 2 নম্বর প্রসব বেদনার হষ্ট, বাইচ্চা খালাস গরনর হষ্ট, 3 নম্বর 2 অইতে 2.5 বছর পর্যন্ত সন্তানরে লালন পালন গরিয়েরে দুধ হাবাইয়েরে ফুয়া ইবারে বড় গরা, ইনর হষ্ট হনোদিন বাফে বরদাস্ত গরিত ন ফারিবো মা ছাড়া। এতল্লা আল্লাহর পয়গম্বরে হদ্দে তোঁয়ার সবচেয়ে উত্তম চরিত্র, উত্তম হক আদায় গরনর, উত্তম ব্যবহার গরনর সবচেয়ে হকদার অইয়্যে দে তোঁয়ার মা। আর হযরতে লোকমান আলাইহিস সালাম নিজর সন্তানরে 2 নম্বরর মধ্যে এতল্লা ওসিয়ত গরের দে, ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين. 2 বছর ফইয্যন্ত দুধ হাবাইয়েরে লালন পালন গইজ্যে। এতল্লাই, أن اشكر لي ولوالديك। আমি আল্লাহর শুকরিয়া আদায় গরো, নিজর মা বাফর লইয়ো হুসনে সুলুক, ভালা ব্যবহার গরো। إلي المصير, আঁই আল্লাহর হাঁছে আওয়া ফরিবো। পুলিশ নয়, আসামিরে দেইখে পুলিশ একটু বাঁচি গিয়ে গই দে। ইন আল্লাহর তো বন্দার মামলা। এরে বন্দা কোনোদিন আল্লাহত্তুন আড়াই ন ফারিবো। আল্লাহর হাঁছে হামাহাই আওয়া ফরিবো। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই সূরায়ে লোকমানর 13 এবং 14 নম্বর আয়াতর আলোকে যেই হযরত লোকমান আলাইহিস সালাম নিজর সন্তানরে উপদেশ দিয়ে, এই উপদেশ অনুযায়ী আঁরা প্রত্যেকরে আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. আজিয়ার মাহফিলর সম্মানিত প্রধান মুফাসসির, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন হযরত মাওলানা শাইখ জামাল উদ্দিন সাহেব হাফিজাহুল্লাহ তাআলা হযরত তশরিফ আইন্যে বয়ান। এবং আঁর বয়ানর আগে যারা সঙ্গীত গইজ্যে, হামদে বারি গইজ্যে, নাত গইজ্যে, ইতারার জবানে আরো কিছু রসুলর প্রশংসা, আল্লাহর প্রশংসার কিছু হামদে বারি নাত শুনো। ইয়ার পরে ইনশাআল্লাহ আজিজ, আজিয়ার মাহফিলর প্রধান মুফাসসিরর তফসির অইবো। ইয়ার পরে যাইয়েরে অনরা আখেরি মোনাজাত গরিয়েরে উডিবান। মাঝখানে হনিক্কায় ন উডিবান, বিশৃঙ্খলা ন গরিবান আল্লাহর ওয়াস্তে। ইন যদি অনরা বিশৃঙ্খলা গরি দিলে, হ্যাঁ, তার পরবর্তীতে তারা উঠতে যাইবো। এতল্লা উজুর হাঁছে, একেবারে হাঁছে। আঁত্তুন সময় তাইলে আঁত্তুন মনে হইতো না হইলে আমি 12টা বলতে সময় নাই দিয়ে এতল্লা আন্তরিকভাবে দুঃখিত। ক্ষমা গরিবান, মাফ চাই, আঁই আমার এলাকা নেব। অন্য জায়গায় আর শুনিলে আমার বড় হতা হোক, কিন্তু কি অনরা শোন না? এতল্লা দোয়া চাই, ইনশাআল্লাহ আজিজ, এই ঈদর পরে 15 তারিখ ঈদর মধ্যে এই সেনার ঘরে দিয়ে একটা মাহফিল আছে, আমি এতে লম্বা আমার আল্লাহ মুজাকারা করব। যা হতা হই আল্লাহ তাআলা আমল গরিবার তৌফিক দান করুক। এডে যারা হর দে, এতন যিন আঁই ওয়াজ গরি, ইন কি কবরস্থানে জিয়ারত গরাই দে, নাকি মানুষরে হই দে? ইয়ার একটা যাচাই গরিবার লাই কিছু অনরাত্তু ফুছার লইতে হবে, ওয়াজ গরি দিয়ে না। আচ্ছা, অনরা হন চাই এতন ওয়াজ গরি দিয়ে না তো, 1 নম্বর, পৃথিবীর মধ্যে যে তিন্নো হালা মানুষ বেশি দামি, ইতারার নাম মনে করতে হবে। মাশাআল্লাহ। তো এত বইতে পারে নাই। আসলে দিন আমরা মানুষ নয় বলে না জানি। এই শেখ আহমদুল্লাহ সাহেব হুজুর লিখতে একটা সিস্টেম করি রে, গরিব লোক তো আমরা মানুষ নয় তো। এই ধরে আমরা আজিয়ার প্রধান মুফাসসির হযরত মাওলানা জামালউদ্দিন সাহেব হুজুর গরিব, আঁই না জানি, আঁই না গরিব। আসসালামু আলাইকুম।